오늘은 짜잔! 에디와 크롱의 친구인 브이테크 변신 공룡 로봇 제트기를 개발했다고 하는데요. 하는 짓이 크롱이랑 꼭 닮았다고 하는데 벌써부터 걱정이네요. 과연 어떤 일이 펼쳐질지 지금부터 함께해요. 유라와 놀자! 공룡 제트기를 만들어라, 크롱! What's up? I'm Span the Spinosaurus. Nice to meet you. 크롱, 너 스피너한테 무슨 짓 한 거 아니야? 그게... 에디 크롱. 응? 크롱 무슨 일이야? 난 이제부터 뽀로로랑 안 낼 거다, 크롱. 무슨 일이야 또 싸웠어? 페이소가 뽀로로한테 장난감을 빌려줬는데 자기 혼자만 가지고 논다, 크롱. 난 껴주지도 않고. 그랬구나. 뽀로로가 조금 심했네. 에디, 나도 친구 만들어달라, 크롱. 페이소처럼 움직일 수 있는 친구가 필요하다, 크롱. 친구? 나 요즘 제트기 만들고 있었는데. 요즘은 제트기도 움직이고 변신도 할 수 있어야 인기가 많다, 크롱. 나처럼 움직일 수 있는 공룡 제트기를 만들어라, 크롱. 공룡 제트기? 그거 일리가 있는 말이긴 한데. 좋아. 그러면 한번 만들어 볼까? 이 정도면 됐으려나? 우와, 이거 완성된 거냐, 크롱? 응, 변신할 수 있는 공룡 제트기야. 우와, 진짜 멋지다, 크롱. 나랑 똑 닮았다, 크롱. 우우우우. 밤새 공룡 제트기 만들었더니 너무 피곤한데. 그럼 이거 내가 지키고 있을 테니까 가서 한숨 자고 와라, 크롱. 그래야겠어, 크롱. 그러면 망가뜨리지 말고 보고 있어. 걱정 말라, 크롱. 내 친구 공룡 제트기가 생겼다, 크롱. 먼저 이름부터 지어줘야지. 뭐라고 짓지? 그게 좋겠다. 스피노 어떠냐? 어때? 스피노? 근데 무슨 애가 반응이 없냐, 크롱? 아무래도 이거 좀 심심하게 생겼는데 너에게 내가 재밌는 기능을 넣어줘야겠다, 크롱. 친구 괴롭히기, 반대로 하기, 정리하기, 뿅뿅뿅. 이렇게 하면은 나처럼 재밌는 공룡이 되겠지? 내가 크롱한테 너무했나? 장난감 같이 갖고 놀 걸 그랬다. 뽀로로 나와라, 크롱. 이건 크롱 목소리잖아. 크롱, 이게 뭐야, 크롱? 짠! 내 새로운 친구다, 크롱. 뭐? 친구라고? 얘들아! 에디! 크롱이 하도 친구를 만들어달라고 졸라서 내가 만들어줬어. 어때? 멋지지? 엄청 멋지긴 한데 근데 제트기가 친구라고? 그냥 평범한 제트기가 아니다, 크롱. 나처럼 변신할 수 있는 공룡 제트기다, 크롱. 스피노 변신! What's up? I'm Span the Spinosaurus. Nice to meet you. 하하하하하. 반갑다고 인사하는 거다, 크롱. Nice to meet you. 엄마야. 눈이 무시무시해. 왠지 날 노려보는 것 같다고. 아닌데. 얼마나 귀여운 로봇인데 그러냐, 크롱. 히히히. 내가 로봇 하나는 잘 만들었지. 히히. 그래, 뭐 잘 만든 것 같긴 하다.
근데 아까부터 왜 이렇게 날 노려보는 거야? 응? 기분 나빠. 난 들어가서 좀 쉴래. 뽀로로, 뽀로로. 집안이니까 조용히 해야 된다, 스피노. 에디 뭐 먹고 있었어? 응, 내가 정성스럽게 만든 도시락이야. 맛있겠지? 그러게. 쿵. 뭐 하는 거야, 스피노? 미안. 스피노가 아직 잘 몰라서 그러는 거다, 크롱. 시끄러워. 쟤 좀 조용히 시킬 수 없어? So fine. 너무 스피노가 시끄러워서 잠을 못 자겠단 말이야. 알겠다, 크롱. 스피노, 쉿. 졸려 죽겠네. 엄마야, 깜짝이야. 조용하다가 또 왜 저래? 재밌다. 뽀로로 낮잠을 방해하다니 영특한 녀석. 맞다. 우리 피아노 칠래? 뚱뚱뚱뚱. 릴리릴리릴랄랄라. 정말 어쩌다 크롱이 둘이 된 거야. There's no stopping Spinosaurus. 아하, 우린 이제 뒷뜰에 가서 놀이하자. 재밌다, 크롱. 정말 못 참겠네. 크롱, 스피노, 여긴 다 같이 사는 집이라고. 이렇게 떠들면 돼, 안 돼? 뽀로로 화났냐, 크롱? 정말 시끄러워, 못 살겠어. 쟤 갑자기 왜 저래? 으아, 뭐야? 방금 나한테 미사일을 쐈어. 에디! 무슨 일이야, 뽀로로? 스피노가 나한테 미사일을 쐈어. 으아, 뭐야? 나한테 미사일을 쏘다니. 내가 이렇게 만들지 않았다고. 스피노, 왜 그러냐? 친구들한테 미사일 쏘면 안 된다, 크롱. 크롱, 너 스피노한테 무슨 짓 한 거 아니야? 그게 말리 사실대로 말 못해? 그게 그냥 나는 좀 나 닮게 장난 좀 치는 걸 시켰는데 그래도 미사일은 절대 아니다, 크롱. 뭐라고? 아무거나 막 만지니까 그렇지. 안 되겠어. 손을 좀 봐야 되겠는데? 쟤 화난 것 같다, 크롱. 일단 제트기로 변신을 먼저 시켜보자. 알겠다, 크롱. 내가 한번 달래보겠다, 크롱. 오들오들. 그래, 스피노. 나 하늘을 좀 날고 싶은데 제트기로 좀 변신 좀 해봐라, 크롱. 그래도 크롱 말은 듣는데? 제트기 변신 완료! 살았다, 크롱. 얼른 손 좀 봐, 에디야. 내가 좀 볼게. 크롱, 대체 이걸 어떻게 만든 거야? 엉망진창이잖아. 심술 부리기 부품도 빼고, 착. 장난치기 부품, 착. 미사일 공격. 정말 아무거나 만지니까 이런 게 들어가지. 미안하다, 크롱. 뽀로로 고의가 아니었다, 크롱. 퉁탕. 정말 스피노 때문에 집이 다 망가졌네. 퉁탕. 무슨 일이냐, 뽀로로? 살려줘. 어떡하지? 안 되겠다. 스피노를 얼른 불러봐. 스피노 도와줘. 얼른 타, 뽀로로. 우와. 뽀로로 괜찮냐? 여기가 어디지? 정말 큰일 날 뻔했다, 크롱. 어떻게 된 거야? 너가 떨어지려는 순간에 이 제트기가 와서 널 구해줬어. 그래? 정말 다행이다. 나 진짜 너 다치는 줄 알고 걱정했다, 크롱. 뽀로로, 크롱, 이제 앞으로 친하게 지내. 장난감 때문에 계속 싸우지 말고. 알겠지? 응, 알겠다, 크롱. 크롱한테 뽀로로가 제일 소중하다, 크롱. 나도.
하마터면 뽀로로 마을에 크롱이 2명이 될 뻔했네요. 크롱이 좀 귀엽긴 하지만 뭐랄까 크롱이 2명이면 좀 걱정되긴 해요. 그쵸? 그럼 다음 시간에 유라와 또 만나요.